แซ่บๆ มื้อนี้นะพี่น้อง นี่แหละ เด็กน้อยถึงกับน้ำตาซึมเลยนะนี่ เอา ครับ ทักทายสบายดีนำกันเนาะทุกคนเนาะ มื้อนี้เฮาก็จะออกไปนานะ ออกไปหาตัวดักแด้ที่อยู่ในต้นกกผักขี้เหล็ก หรือว่าก้านกกมันหั้นนะ ก้านกกผักขี้เหล็กหั้นนะทุกคน มันจะมีตัวเขียวๆ น้อยๆ หั้นนะ ดักแด้นะ เพราะเห็นในเพจ เขาลงเพจว่ามีหลายนะ มื้อนี้เฮาก็จะออกไปเบิ่งนะว่ามันจะมีหรือบ่มีเนาะ อาจจะไปหาเบิ่งนะ เอาไปเบิ่งนำกันทุกคนว่าจะมีหรือบ่ และแล้วก็ได้มาฮอดเป็นที่เรียบร้อยพี่น้อง จะไปเบิ่งนำกันเลยนะว่าจะมีหรือบ่มีเนาะ พุ้นนะพี่น้อง สองกกใหญ่ๆ เลยนี่ มีอยู่บ่แบบนี้เนาะ ใบก็ยังปกติอยู่ บ่เห็นร่องรอยการกินของมันเลย อู้ย บ่มีเลยพี่น้อง ตัวเดียวก็บ่มีเว้ย ตายแล้วแบบนี้ เป็นจั่งใดวะ คือบ่มีคือเก่าเว้ย ของเขาคือว่ามีบักหลายๆ ตัว เฮาออกมาคือบ่มีเลย เสียเที่ยวอีกแล้วมัน เฮ้ย บ่คือของเขาพี่น้อง บ่คือ บ่คือแบบนี้ หรือเป็นนำเฮาบ่หมานบ่ หรือแนวใดวะ ตัวเดียวก็บ่มีเว้ย โอ้ย บ่หมานคัก ว่าสิออกมาหาแนวกิน แต่ว่าบ่มีซ้ำ เฮ็ดจั่งใดล่ะบัดนี้ สิได้แนวกินเด้ แนวกินตอนเว็นก็บ่มี โอ้ย นี่แหละพี่น้อง บ่มีเว้ย ฮะ ไปหาแนวอื่นเว้ย บ่มีพอตัวเลยเว้ย ตัวเดียวก็บ่มีนี่ หาดักแด้บ่มีเนาะ บ่มีก็บ่ต้องเอาเว้ย เอาแนวใหม่เว้ย นี่พี่น้อง หมากงิ้วนี่ เอาตัวนี้แหละมากินส้มตอนเว็นเนาะ กินแทนส้มตอนเว็นได้นี่ หมากงิ้ว นี่พี่น้อง บ่ฮู้ว่าแก่หรือบ่แล้วซ่ำนี่ ก็บ่ได้ดกปานใดพี่น้องเอ้ย นี่นะ หมากงิ้วนี่ พวกนี้แก่แล้วพี่น้อง แข็งๆ เลย พวกนี้น่าจะอ่อนนะ นี่ ยังอ่อนๆ อยู่พี่น้อง เอาอีกสักสองหมากก็พอแล้วเว้ย มันเป็นแต่โดนเลย จนแก่เบิดเลย ฮะ จะหาเอาบักงิ้วก่อนพี่น้อง นี่พี่น้อง ได้มาเป็นที่เรียบร้อยเนาะ บักงิ้วนี่ ยังอ่อนๆ อยู่เลยนี่ พอดีกินเนาะ กินกับตำแหน่มดแดงนะ ตำแหน่มดส้มเนาะพี่น้อง กินกับแซ่บขนาด ของแซ่บขึ้นกับผู้มัก บักงิ้วพี่น้องเอ้ย เดี๋ยวไปหาน้องโบ ตอนนี้ก็ได้มาฮอดเฮือนที่เรียบร้อยเนาะพี่น้องเนาะ เอาดิ มาฮอดเฮือนก็เด็กกระโปงบอกให้เป็นเชฟเนาะ เชฟตำบักหุ่งนะ สองหมากเลยพี่น้องนี่ หมากพินก็โอ้โห โคตรหลายเนาะ แซ่บๆ มื้อนี้นะพี่น้อง นี่แหละอาหารตอนเว็น ตอนเที่ยงเนาะนี่ จัดไป อันดับแรกก็ต้อง ปอกเปลือกเนาะ ลอกเปลือกมันออกเนาะพี่น้อง จัดไป จัดไป เด็กกระโปงบอกว่า เอาแบบจุกๆ เลยนะ เผ็ดๆ เลยว่ะ บ่เอาเผ็ดก็ได้ ขอมาจัดให้เนาะ แม่นบ่ ชิร้อน เอาแบบคนเป็นไห้เลย บ่มีมือกล้องก็ต้องได้ตั้งเอาแบบนี้เนาะพี่น้องเนาะ สู้ชีวิตขนาดเนาะ คลิปเลย งานนะ เหล็ก เหล็กไปใส่ตีนเอา เก็บเอามะละกอ ว้าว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  ใส่หลายๆ แบบนี้เลยพี่น้อง แซ่บแน่นอนมื้อนี้ ตำหมากกระถินแล้วแบบนี้ บ่แม่นตำบักหุ่งแล้วเว้ย นี่พี่น้อง ขั้นตอนต่อไป ใส่เส้นแล้วเว้ย ตำบักหุ่งยั่วๆ พี่น้อง นี่พี่น้อง นี่ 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 แซ่บๆ ได้เวลากินแล้วพี่น้อง ตายแล้วหมูแล้ว ปะไว้นี่เลย ผักมันน่ะ มามาพี่น้อง ตำบักหุ่งนำกัน แซ่บ ทีมงานเด็กกระโปง อย่าให้เด้อ เผ็ดเลยให้หรือบ่เอาเลย เอา กินข้าวก่อนพี่น้อง เผ็ดแฮงพี่น้อง เด็กน้อยถึงกับน้ำตาซึมเลยนะนี่ เผ็ดขนาดเว้ย หายแล้ว เผ็ด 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 ในที่สุดกินจนหมดพี่น้อง แทบไม่ล้างจานเลยนี่ บักน้อยๆ นี่กินเก่งขนาดนี้ กินจนหมด เอา คลิปนี้ก็สิจบเพียงเท่านี้เนาะ ใจทุกคนที่เบิ่งคลิปจนต้นจนจบเนาะ ก็สิปิดคลิปเพียงเท่านี้แหละพี่น้อง